술병은 잔에다 자기를 계속 따라주면서 속을 비워간다. 빈병은 아무렇게나 벌어져 길거리나 쓰레기장에서 굴러다닌다. 바람이 세게 불던 날 밤 나는 문 밖에서 아버지가 흐느끼는 소리를 들었다. 나가보니 마루 끝에 쪼그려 앉은 빈 소주병이었다. 공광규의 소주병. 가끔 술 한 잔은 나를 위로해 줄 때도 내가 사랑받는다는 것을 느끼게 해줍니다. 또 가끔은 그리움을 마주하게 하고 슬픔에 빠진 나를 안아줄 때도 있습니다. 그러나 이제는 아닙니다. 잦은 한 잔의 술이 사랑하는 나의 아내를 아프게 하기도, 빈 술병이 소중한 나의 자녀를 슬프게 하기도 합니다. 사랑하는 나의 주님, 나에게 정말 중요한 것은 무엇일까요? 나에게 있어 소중한 것은 무엇일까요? 나는 술 마시는 시간에 마음이 쉬고 있다 생각했지만 나의 가족들은 울고 있었습니다. 나는 한 잔의 술에 나의 기쁨과 나의 행복을 바랬지만 나의 가족은 나의 건강과 안녕을 기원했습니다. 그러니 이제는 나보다는 가족을 생각할 수 있게 도와주세요. 나의 기쁨보다 가족의 행복을 찾을 수 있기를 소망합니다. 이제는 빈 소주병을 바라보며 울고 있을 가족들의 눈물을 닦아주길 바랍니다.